สวัสดีครับ สวัสดีครับ ผมพรศักดิ์ ส่องแสงครับ ปีใหม่ครับ ขอพูดเป็นภาษาอีสานบ้านผม ปีใหม่นี่ ก็ให้แฟนเพลงอยู่ดีมีแฮงเด้อ นึกคิดสิ่งใดก็ให้ได้สมใจสมปรารถนาครับ อย่าทุกข์อย่าจน ให้ร่ำรวยร่ำรวยกันซุผู้ซุคน แฟนเพลงพรศักดิ์ก็ได้ครับ อย่าเจ็บอย่าไข้เด้อ เฮ็ดหยังก็ให้หมานให้โชคครับ แล้วก็ติดตามเพลงพรศักดิ์ก็ตามเพจเด้อครับเด้อ ตามเพจของบริษัทสิงห์สยาม แล้วก็คือของเพจของผมพรศักดิ์ ส่องแสงนี่นะครับ ปีใหม่นี้บ่มีหยังครับ ขออวยพรสิ่งศักดิ์สิทธิ์ในสากลโลกนี้จงบันดลบันดาลให้แฟนเพลงของผมพรศักดิ์ ส่องแสงอยู่ดีมีแฮง อย่าเจ็บอย่าไข้อย่าจน พากันร่ำรวยร่ำรวย ขอบคุณหลายๆ ผมพรศักดิ์ ส่องแสงครับ ขอบคุณครับ สวัสดีปีใหม่ครับ โอ้ ปีใหม่นี่คือสิม่วนเนาะ แต่สำหรับผมพรศักดิ์บ่ได้ม่วนแล้ว มีแต่งาน วันที่ 3 ที่ 4 ที่ 5 ที่ 6 ที่ 7 พู้นแหล้ว จั่งสิได้เข้าบ้าน ก็ขอให้พี่น้องมีความสุขหลายๆ เด้อ ปีใหม่ ลางคนก็ถามมาครับ ว่ากาแฟยังขาย ขายคือเก่าล่ะครับ แต่ว่าก็คอนเสิร์ตคือเก่า เนาะพี่น้องเนาะ ปีใหม่โชคดีร่ำรวยกันทุกคนเด้อ อย่าเจ็บอย่าไข้อย่าจน ขอบคุณหลายๆ พี่น้องครับ ขอบคุณครับ สวัสดีครับ ผมพรศักดิ์ ส่องแสงครับ พี่น้องครับ ปี 62 ปีใหม่ เป็นห่วงพี่น้อง เป็นห่วง โดยเฉพาะพี่น้องชาวอีสานบ้านผมเด้อ มาทำงานไกลบ้านไกลถิ่น สิกลับบ้าน ผมเป็นห่วงพี่น้องก็อย่าเมาหลายเด้อ ผู้ขับรถก็ได้ครับ ปีใหม่พี่น้องก็สิเมือยามบ้านกันเนาะครับ เพราะว่าปิดงานหลายวัน ก็เป็นห่วงครับ ขับรถก็ให้ระมัดระวังแหน่เด้อ อันตราย โดยเฉพาะเมาแล้วอย่าขับเด้อครับเด้อ ครับ บ่มีหยังหลายครับ ปีใหม่นี่ก็สาธุครับ ขอให้พี่น้องอยู่ดีมีแฮง อย่าเจ็บอย่าไข้อย่าจน พากันร่ำรวยร่ำรวยกันสู่ผู้สู่คนเด้อ ปี 62 ครับ โชคดีปีใหม่ครับ อย่าเจ็บอย่าไข้อย่าจน ร่ำรวยสู่ผู้สู่คนเด้อ สาธุครับ ขอบคุณครับ สวัสดีครับ ผมพรศักดิ์ ส่องแสงครับ พี่น้องครับ ส่งท้ายปีเก่าต้อนรับปีใหม่ กะขอให้พี่น้องสุขภาพแข็งแรง อย่าเจ็บอย่าไข้อย่าจน พากันร่ำรวยร่ำรวย นึกคิดอันใดก็ให้ได้สมใจสมปรารถนาเด้อ เป็นห่วงพี่น้องครับ โดยเฉพาะคนอีสานบ้านผม ผู้ไปทำงานทางไกลเนาะ กลับบ้านก็ระมัดระวังแหน่เด้อ รถมันหลายครับช่วงนี้เนาะ ใจเย็นๆ อย่าดื่ม เวลาเมาก็อย่าขับรถเด้อพี่น้องเด้อ พอมาฮอดบ้านก็สิกินสิเมาก็จั่งว่ากัน มายามมากินปีใหม่อยู่บ้าน กินเต็มที่ แต่ว่าให้มันฮอดบ้าน ให้มันถึงจุดที่หมายก่อนเนาะพี่น้องเนาะ จากใจจริงของผมพรศักดิ์ ส่องแสงเด้อ อย่าเจ็บอย่าไข้อย่าจน ร่ำรวย ปีใหม่สุขภาพแข็งแรง โดยเฉพาะตัวนี้แหละตัวสำคัญ สุขภาพมาก่อนอันดับหนึ่งครับ ขอบคุณหลายๆ พี่น้องครับ โชคดีเด้อครับเด้อ โชคดีครับ แต่มื้อสิเผา ให้เอาละยุเข้าเมรุลูก ขั้นตอนทั้งหมด ก็ตามฮีตเก่าคลองหลัง ฟ้าวสวดกุ